안녕하세요. 겨울철 별미 해산물 모듬 세트를 준비해 봤습니다. 꼬득꼬득 고소한 맛이 매력적인 개불 탱글탱글 바다포도 겨울철 별미 중의 별미 삼베채 굴 이번 삼베채 굴은 정말 까기가 어려웠습니다. 굴을 까는 도중에 손에 피를 봤어요. 그래서 따뜻한 물에 살짝 데쳐서 준비해 봤습니다. 오독오독 씹는 집감이 정말 매력적이고 재미있는 해삼 바다를 한입 먹은 것처럼 시원하고 쌉싸름한 특유의 향미가 인상적인 꽃 멍게. 탱글탱글 생굴꼬치도 준비해 봤습니다. 레몬은 디저트. 오늘 겨울철 별미 해산물 세트 먹방 시작합니다. 안녕하세요. 쌤이 쏭. 오늘도 잘 먹겠습니다. 고고 개불. 엄청 오독오독 고소해요. 바다포도. 깜짝이. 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 쌤? 설탕. 오늘의 보라색 소스는 정신과 함께 랩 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 뱅뱅 번개 생굴 뱅뱅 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 맛있어 맛잘 축구 뱅뱅 благ 잘다 엄청 비 thumbing 소고기 소고기 짱 소고기 고소하고 seid둑 coc 사라져 시원하게 더 맛있을 것 같아요 다음 영상에서 만나요! 다음 영상에서 만나요! 맛있다! 케이블부터! 구워라... 칼국수 소시지 다음 영상에서 만나요! 양념장 맛은 좀 더 맛있네요 쭈쭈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 됞이기지 않더라고요 그리고 저는 정말 맛있게끔씩 먹으러 왔어요! 여러분이 저희들은 너무 맛있게끔에 빠지지 않았어요! 와.. 치즈가 잘 어울려있어요 점점 더 나아가서 국물은 매콤하고 물이 매콤한 맛이에요 우유 요리가 매콤하면 사먹는 맛 처음에 먹지 않던 소스에 잇따라 매콤달콤달콤 바삭바삭 바삭바삭 매콤한 치즈 치즈가 딱딱하고 치즈가 좀 더 튀겨요 치즈가 너무 맛있었어요 치즈가 좀 더 맛있는데 바삭바삭 치킨은 정말 들어보시네요 치킨 50% 치킨 치킨 다음 영상에서 만나요! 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 안녕! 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 너무 맛있다 오늘의 음료 오늘도 잘 먹었습니다. 안녕 굿